హాయ్ హలో రోజుకి కోటి మందికి పైగా వ్యూవర్షిప్ని సంపాదించుకున్న సుమన్ టీవీ నెట్వర్క్ ఇప్పుడు సరికొత్త పంతాలో అడుగు వేయబోతోంది. సుమన్ టీవీ నెట్వర్క్ని జిల్లాల వారీగా ప్రారంభించబోతోంది. ఫ్రాంచైజీస్ కోసం ఆసక్తి కలిగిన వారు క్రింది నెంబర్ని సంప్రదించగలరు. వెల్కమ్ టు సుమన్ టీవీ. ఇవాళ నేను మీకు పేపర్ క్రాఫ్ట్ తోటి బర్డ్ చెప్తున్నాను. దానికి కావాల్సింది కలర్డ్ పేపర్స్, సిజర్స్, గ్లూ, పెన్సిల్. ఇప్పుడు ఇలాగ ఒక పెద్ద సర్కిల్ మనం కార్నర్లో గీసుకోవాలి. ఏదైనా మనం తీసుకుని కంపాస్తో గీసుకోవచ్చు, లేకపోతే ఏదైనా ప్లేట్ ఉంటే గీసుకోవచ్చు. సో ఈ 2 షీట్స్ నేను తీసుకున్నాను. 2 షీట్స్ మనం కలిపి ఈ సర్కిల్ గీసింది కలిపి కట్ చేసుకోవాలి ఇలాగా. ట్రయాంగిల్ ఇలా బీక్ మనకి ఏ షేప్ ఉంటుందో ఆ షేపు గీసుకోవాలి. 2 కలిపి కట్ చేసుకుంటే పేపర్ క్రాఫ్ట్తో ఇలా సింపుల్గా టాయ్స్ చేసుకోవచ్చు. పిల్లలు చాలా ఈజీగా ఫాస్ట్గా అయిపోతుంది. నెక్స్ట్ ఎపిసోడ్లో ఇంకో కొత్త ఆర్ట్ వర్క్ తోటి మీ ముందు ఉంటాను. థ్యాంక్ యూ. హాయ్ హలో రోజుకి కోటి మందికి పైగా వ్యూవర్షిప్ని సంపాదించుకున్న సుమన్ టీవీ నెట్వర్క్ ఇప్పుడు సరికొత్త పంతాలో అడుగు వేయబోతోంది. సుమన్ టీవీ నెట్వర్క్ని జిల్లాల వారీగా ప్రారంభించబోతోంది. ఫ్రాంచైజీస్ కోసం ఆసక్తి కలిగిన వారు క్రింది నెంబర్ని సంప్రదించగలరు.